พื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านธรรมะมาเป๋นปฏิภรณ์ ตอบบุญแตนคุณข้าวน้ำสถานาบุญ ทุกคนทุกท่าน เบื้องต้นนี้พร้อมแล้วจะได้นำปากราบพระไหว้พระ โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจะโย สัมโพธิมากัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโถ จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโรตุ ตัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสาคะรันตัง นะมามิ ธัมมัง มุนิราชเตสิตัง นะมามิ สังฆัง มุนิราชสาวกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมะฐานะทายกา จริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะทายกา จริยา สังคะเตสุ ปัญจรัตเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะทิวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทานะการะ วา มะการิมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนะปัญจกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะยะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูจา ธัมมะมหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา pūjārahe pūjayanto buddhe yadi vā sāvake papañcasamatikkante tiṇṇe sokapariddeve te tādise pūjayanto buddhe yadi vā sāvake papañcasamatikkante tiṇṇe sokapariddeve te tādise pūjayanto nibbute akutobhaye sakkā puññasaṅkhātuṃ ime dānapi kenaci iminā aggi dhūpa pubbharājā pūjā katvā kammena metteyya buddhassa dasanañca labbhā mahāseyavānupajjato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāyena khamā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. วันนี้วันเสาร์ สวดโพชฌังคสูตรเน่อ Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me ca payāputhehi me mettaṃ mettaṃ kaṇhāgotamakehi ca apādakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mettaṃ mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. เอาละ ญาติโยมสาธุชน ค คนดี ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดธิยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะได้อู้ธรรมะเป๋นปฏิภรณ์กับบรรดาศรัทธานาบุญทุกคนทุกท่าน ตี้ได้ยินได้ฟังธรรมะอันเป๋นกำสอน เป๋นปฏิภรณ์กับบรรดาสาธุชนทุกคนทุกท่าน ตี้ได้ยินได้ฟังกั๋นเป๋นประจ๋ำ ก็ขอเป๋นปฏิภรณ์ ย้อนสนองตอบกับบรรดาศรัทธานาบุญตังหลาย วันนี้ก็เป๋นวันเสาร์ตี้ 30 วันพูกนี้ก็สิ้นเดือนเนาะ สิ้นเดือนมีนา เอาละ ก็จะผ่านไปแถม 3 เดือนเนาะ เดือน ปี๋ 2567 เนาะ มีหลายสิ่งหลายอย่างหลายประก๋าน ตี้จะหื้อเป๋นมังคละกับตั๋วกับต๋นศรัทธานาบุญตังหลาย บางท่านก็ได้ฟังรายก๋านอยู่เป๋นประจ๋ำ บางท่านก็ โดยมากก็จะได้ฟังพ่อง บ่ได้ฟังพ่อง อาตมาภาพก็ได้จัดพ่อง บ่ได้พ่อง เพราะช่วงนี้มีงานหลายตี้หลายตาง เป๋นฮ้องว่าหนังวิ่งเนาะ แต่ก็บ่ได้ละเลิกเพิกเฉยภาระตี้ได้มีความรับผิดชอบ วันนี้ก็ไปร่วมงานทำบุญสรงน้ำพระธาตุ วัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วาง ไปเจริญพุทธมนต์ ตึงสอง ตึงตอนเจ๊าตอนเพลเนาะ ตี้วัดห้วยเกียง ปาญาติโยมตี้เปิ้นไปจากบ้านทุ่งศาลาเนาะ ก็ร่วมทำบุญมาส่วนนึ่งนะ อันนี้ก็ก๋านไปมาหาสู่ ขึ้นสู่ลงหา บางอย่างต้องใจ๊เวลา วันนั้นก็เดินทางไปฝาง ไปวัดพระเจ้าน้ำบ่อซาวา วัดพระเจ้าพลาระแข้ง วัดพระพุทธบาทอุดม ตำบลเวียง อำเภอเมืองฝาง ในท่านพระครูสุจิตานุรักษ์ แล้วก็ถัดมาก็มาวัดสันต้นดู่ ปอยหลวง ผ่านไปตางเส้นเวียงป่าเป้าเนาะ ผ่านข้ามขึ้นมาไปฉันเพลตี้วัดศรีสุพรรณ ในท่านแม่ชีเจกันทินี เปิ้นก็ได้ร่วมทำบุญถวายบำรุงค่าน้ำค่าไฟมา 200 บาท เนี่ยก็อาสาเปิ้งอาศัยญาติโยมตังหลาย บางทีบางครั้งก๋านเดินทางต้องใจ๊ปัจจัยเนาะ พระเจ้าพระสงฆ์ก็บ่ใจ้ว่ามีปัจจัยเป๋นแต๊เป๋นว่า ถ้อยทีถ้อยอาศัย อย่างอาตมาภาพนี่เดือนนึ่งก็ต้องครบเรื่องก๋านจ่ายค่าไฟเนาะ ค่าไฟก็เดือน 3,500 ค่าไวไฟก็เกือบ 2,000 ตี้ว่า 2,000 น่ะ 3,500 2,500 สาม สี่ ห้า หก เจ็ด 7,500 8,000 นี่แหละ ลุบลิบลุบลิบเหล่านี้นะ แก๊สหมดพ่อง อันนั้นอันนี้พ่องนะ ซื้อขนมนมเนย หรือซื้อไข่ อาหารปลาพ่องอย่างเนี่ย ตกละเดือนละ 10,000 ก็อาศัยญาติโยมฮอมกั๋นมาสิ่งละอันพันละน้อย ถ้ามีก๋านมีงานจัดงานทำบุญสรงน้ำก็ดี งานทำบุญตักบาตรก็ดี หรืออื่นๆ นะ บวชพระเบกตุ บวชภาคฤดูร้อนก็เหมือนกั๋น ตี้จะบวชในวันตี้ 6 เนี่ย มีโยมแม่อันตางเจียงใหม่เปิ้นร่วมทำบุญมาส่วนนึ่งเนาะ แม่ปิยธิดา ตรียาภรณ์ ก็อยู่เบื้องหลังแห่งความสำเร็จหลายๆ อย่างด้วยดีตลอดมาเนาะ บางท่านก็ฮอมนักฮอมน้อย ก็ขอหื้อตั้งอยู่ในศรัทธาตี้มันมีปัญญาคอยควบคุม สนับสนุน แม้ท่านทำบุญมา 1,000 2,000 10,000 20,000 นี่ก็ใค่ได้ใบอนุโมทนาบัตรก็สามารถออกหื้อได้ มันมีแบบสแกนก็ได้เนาะ อาตมาภาพเป๋นเขียนใบอนุโมทนาหื้อก็ได้ ตั้งแต่ 500 ขึ้นไปนี่สามารถขอใบอนุโมทนาใบ จันขอไปฮอม ฮอมหั้นน้อยนี่น้อยเนาะ บางทีบางครั้งก็จะได้ลบ เพราะว่าไปจะจ้วยกั๋นลดหย่อนภาษีพ่องอะหยังพ่องเองอะ อันนี้เป๋นเรื่องตี้จะเกิดขึ้น บวชภาคฤดูร้อนก็เหมือนกั๋น ต๋ามปกตินี่ก็บวชไปแล้ว จะตึกวันตี้ 6 ตั้งแต่วันตี้ 15 เมษาเป๋นต้นไป ท่านใดมีลูกมีหลาน มีเป๋นป้อบ้านเก่า เป๋นแม่ เป๋นอันลูกบ่าว คนนั้นคนนี้ เฮาอายุมาเถิงป่านนี้ จะบวช ทบบุญ ตอบบุญแตนคุณข้าวน้ำกับป้อกับแม่ ซึ่งเปิ้นหื้อได้ก๋านเลี้ยงดูเอาใจ๋ใส่ หื้อก๋านศึกษา หื้อเลือดเนื้อเจื้อไข หื้อก๋านศึกษา หื้อแนะกำนำสิทธิ์สาธิตไปปฏิบัติ ไปส่งฮ่ำส่งเฮียนในหน้าก้าบ้าน เป๋นมีวุฒิภาวะก๋านศึกษาก็ไปทำก๋านทำงานกั๋น บางคนบางท่านก็จะอายุเบญจเพสเนาะ หลังจากวันตี้ 15 เมษาไปแล้ว ท่านใดจะบวชก็สามารถบวชตี้วัดจ๊างก๊ำได้ โดยไม่ต้องค่าใช้จ่ายทั้งสิ้น แต่ต้องอยู่ 15 วันนะ บางทีบางครั้งเป๋นช่างไม้มา เป๋นช่างปูนมา เป๋นช่างไฟฟ้ามา เป๋นช่างออกเชื่อมมา ก็สามารถเข้ามาปฏิบัติศาสนกิจเหล่านี้ บางอย่างมันลบ สมมุติประตู๋วัดบ่ดีนะ ไฟหั้นบ่ดี ไฟนี่บ่ดี เฮาก็จ้วยกั๋นแก้หื้อมันดี ปรับปรุง เปลี่ยนแปลง แก้ไขให้มันดีขึ้นนะ ลำพังจะต้องอาศัยศรัทธาจาวบ้านนี่ก็พยายามรบกวนหื้อเปิ้นได้น้อยตี้สุด เพราะว่าเปิ้นฮ้องว่าต๊องบ่ใจ้ตันเหมือนขาเนาะ ญาติโยมตังหลาย บางท่านก็ได้ฟังพ่อง บ่ได้ฟังพ่อง บางพ่องก็ฟังตึงวัน อย่างแม่บัวไหลเนาะ นาวัดวิเวกเปิ้นน่ะ เปิ้นก็โทรมาแต๊เนาะ นี่บางทีบางครั้งก็เข้าใจ๋อยู่เนาะ คนเฒ่ากับวิทยุ เปิ้นก็ฟังรายก๋านอยู่เป๋นประจ๋ำ ก็ถือว่ามีก๋ำลังใจ๋นะ ในก๋านตี้จะประคับประคองกั๋นหื้อมันจุจอดรอดเถิง วันตี้ 4 นี่ก็คณะสงฆ์เจียงใหม่ ละปูน แม่ฮ่องสอน ก็คงจะได้ไปจุมนุมกั๋นตี้อาคารแสดงสินค้าปู้นน่ะ หน้า อปจ. เจียงใหม่ปู้นน่ะ ร่วมหลายร้อยรูป เปิ้นก็เกณฑ์ไปคนละ หมู่บ้านละห้าคน ห้าคนน่ะ อำเภอป่าซางนี่มี 62 หมู่บ้าน มี 57 หมู่บ้านเนาะ เก้าตำบล อันนี้ก็จะได้ปากั๋นไปเป๋นกลุ่มเป๋นก้อนเป๋นหมู่เป๋นคณะ เปื้อหื้อเกิดเป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ งานเป๋นก๋านถวายพระราชกุศลในหลวงรัชกาลตี้ 10 เฮานี่แหละ ก่อนจะอู้ธรรมะก็จะได้อู้ข่าวสารงานบุญเนาะ วันตี้ 29 มีนานี่ก็ วันเนี้ยเปิ้น วันเนี้ยวัดสันตุนดูไปแล้ว ไปก่อนเนาะ แล้วก็วันตี้ 6 7 เมษาก็งานทำบุญปอยหลวงหอพระไตรปิฎก วัดสันทรายต้นกอก ตำบลฟ้าห้ามเนาะ 6 เมษาก็งานทำบุญสมโภชศาลาบำเพ็ญบุญ ศาลาหลังใหม่ ณ วัดบ้านหวาย ในท่านพระอธิการนรินทร์ สุจินโนเนาะ อนุโมทนาสาธุการเน่อ แล้วก็วันตี้ 9 เมษา งานทำบุญหล่อพระเจ้าสององค์ตี้วัดสันก๋ำแปง ตำบลมะกอกเฮาเนี่ย 12 เมษาก็ปอยหลวงวัดเมืองจี้ใหม่เนาะ วันตี้ 17 18 19 ก็ปอยหลวงวัดฉางข้าวน้อยเหนือ ตุ๊ลุงผินเดิมเนาะ อันนี้เป๋นงานตี้จะเกิดขึ้นไปตางหน้า อู้เอิ้นเจริญปอนหื้อญาติโยมสาธุชนตังหลายได้ยินได้ฟังเน่อ บางทีบางครั้ง ฟังไปอาจจะเป๋นญาติบ้านญาติปี้ ญาติบ้านปี้บ้านน้อง เปื้อนพ้องสหายบ้านเหนือบ้านใต้ เฮาก็ไปกิ๋นเหนือตานใต้ตวยเปิ้น ก็จะทำหื้อเฮาเกิดคนฮู้จักมักคุ้นคนนั้นคนนี้อีกอะ ความเปลี่ยนแปลงโลกเฮาอาศัยอยู่ก็เพราะว่าอยู่ดาวเคราะห์ดวงนึ่งนะ หลายสิ่งหลายอย่าง บางอย่างมันก็เปลี่ยนไปต๋ามกาลเวลา ระยะทางพิสูจน์ม้า กาละเวลาพิสูจน์คนเนาะ บุญกุศลก็เป๋นสิ่งตี้พิสูจน์ตั๋วตนเฮาต้านตังหลายนี่แหละ ถนนขึ้นดอยสุเทพมีอยู่สองฝ่าย มีอยู่สองสาย สายเก่ากับสายใหม่ เดินทางด้วยเท้าเป๋นตางลัด ตางคัน ตางชัน อันตรายมีน้อย อุบัติเหตุก็มีน้อย แต่เวลานี้บ่ค่อยมีคนเดินไปตางสายเก่า บ่มีความสนใจ๋ในตางสายเก่า ตางสายใหม่เป๋นถนนตี้ทันสมัยกว่า ลาดยาง บ่ชัน บ่จิ๊งเนาะ บ่ขึ้นดอยนะ รถยนต์วิ่งขึ้นได้สะดวกสบาย เจ้าหน้าที่รับผิดชอบต่อชีวิตทรัพย์สินของผู้สัญจร จึงได้ทำการสำรวจหาข้อมูลตี้เกิดขึ้นอุบัติเหตุทางใด คำแนะนำของเจ้าหน้าที่ก็นับว่ามีประโยชน์แก่ผู้ใช้รถใช้ถนน หากเฮามีประพฤติโดยต๋ามตี้เปิ้นกล่าวไว้ ตางไหนเป๋นตางโค้ง เฮาก็ลดหย่อนผ่อนปรน อย่าแซง ก็ขอหื้อ จะเลี้ยวซ้ายเลี้ยวขวาก็หื้อมันได้สัก 50 เมตร จะได้สะดวกสบาย ใจ๊เกียร์ต่ำ เจ้าหน้าที่ทำเครื่องหมายไว้เสร็จ หื้อใจ๊ความรวดเร็ว ถ้าผู้ใจ๊รถใจ๊ถนน ปฏิบัติต๋ามกฎกติการะบบระเบียบตี้เปิ้นออกไว้ ก็คงจะบ่มีปัญหาหยังนัก อุบัติเหตุก็มีน้อยนะ วันสองวันก่อนก็หันคลิปว่า ตี้ศูนย์สงเคราะห์วัยทองปู้นน่ะ ตี้แม่แตงปู้นน่ะ รถลิ่งลงลิ่งเนาะ รถไหลลงลิ่งเนาะ ก็ ก็ทำหื้อบาดเจ็บสี่ห้าคนนะ เนี่ย ผู้ใจ๊รถใจ๊ถนนหันอกหันใจ๋กั๋น บางทีบางครั้งก็งับเหงาหลับพ่อง มือเป๋นมิ่งเป๋นม่องพ่องเนี่ย จอดหลับได้เนาะ เวลาบางทีบางครั้งเสียน้อยเสียยากเสียมากเสียง่ายนะ ถนนเป๋นสาธารณูปโภค ใจ๊ร่วมกั๋น ทุกคนมีสิทธิ์เท่าเทียมกั๋นหมด มีใผมีอภิสิทธิ์เหนือกว่ากั๋น เพราะเป๋นก๋านประหยัดชีวิตและทรัพย์สินได้นักขึ้น หากเฮาจะติดต๋ามผลแห่งความพินาศ เฮาจะพบว่าผู้ใจ๊รถใจ๊ถนนฝ่าฝืนกำแนะนำของเจ้าหน้าที่ ปฏิบัติต๋ามกำแนะนำ ห้ามแซงในทางลงเขา ห้ามแซงก็แซงเขาหื้อมีเกียร์ต่ำ ห้ามแซงก็แซงเขาหื้อมีเกียร์ต่ำ ดันไปใจ๊เกียร์สูง เขาหื้อวิ่ง 30 เมตรต่อกิโล วิ่งไปเหีย 60 วิ่งไปเหีย 90 วิ่งไปเหีย 100 มันก็เอาไหนตันบ่ตันไหนเนาะ อุบัติเหตุเกิดขึ้นตรงจุดตี้เจ้าหน้าตี้วิ่ง และเจ้าหน้าตี้แนะนำเอาไว้นั้นบ่ผิด เช่นตรงทางโค้งก็ดี ต๋ายกั๋นบ่อยเนาะ แต่วานี้ก็ต้านเจ้าอาวาสวัดบ้านลุก ตำบลเมืองง่า รถพลิกคว่ำแถววัดพันตะเกิน อำเภอเมืองละปูนเฮาเนี่ยนะ เฮากลับมาดูชีวิตของคนเฮา ชีวิตของคนเฮาทุกคนมีทางดำเนินบ่เหมือนกั๋น บางคนเดินไปสู่ความเจริญรุ่งเรืองตี้ดี มีความสุข พร้อมพรั่ง ทรัพย์สินสลิงคาร มีความสบาย บางคนก็เดินทางไปสู่ความเสื่อม ได้รับความเดือดร้อน ทำหื้อกึ๊ดว่าทางชีวิตของคนเป๋นตางตี้นึ่ง ทางหากตี้ว่าทางใผทางมันเนาะ ทางใผทางมัน 100 กว่าคนก็ต้องมี 100 ตาง 1,000 คนก็ต่างคนต่างมี 1,000 ตาง ความอิจฉาริษยาเกิดขึ้น เป๋นตาง ทางชีวิตก็มีถึงสองทาง คือทางเก่าทางใหม่ และเป๋นสานูปโภค อันเป๋นตางร่วม เป๋นตางใจ๊ร่วมกั๋น ทุกคนมีสิทธิ์เท่าเทียมกั๋นบนทางแห่ง บนทางสองสาย แล้วแต่ใผจะเลือกเดินไปบนทางไหน ทางสายเก่า เป๋นตางตี้ดำรงชีวิตแบบเก่าๆ โดยยึดเอานิทานพ่อง ต๋ำนานพ่อง จาดกพ่อง ต๋ำราต่างๆ พงศาวดารเก่าๆ เอามาเป๋นหลักชีวิต เป๋นคนโบราณ อยู่กั๋นอย่างไรก็ใจ๊ชีวิตอย่างนั้น บ่หวือหวานะ พัฒนา มีขนบธรรมเนียม ประเพณีวัฒนธรรมอย่างใด ก็คือรักหลักสัจธรรมเก่าๆ ไว้ ยึดหลักสัจธรรมเก่าๆ ไว้ ก้าวไปเตื้อนิดเตื้อน้อย เหมือนก้าวขึ้นบันไดเตื้อละขั้นเตื้อละขั้น คนตี้สมัครใจ๋เดินทางสายเก่า ส่วนมากก็เป๋นคนตี้มีความฮู้น้อย สติปัญญาน้อย เฮียนน้อย ทุนน้อย บ่ค่อยจะมีโอกาสเฮียนในวิทยาลัย มหาวิทยาลัย โดยได้รับก๋านยกย่องว่าเป๋นไดโนเสาร์ล้านปี๋ บ่ทันสมัย เป๋นทาสของวัฒนธรรมเนี่ย เป๋นทาสของวัฒนธรรมประเพณี ผูกมัดตั๋วเองหื้อศาสนวงศ์ บ่สามารถจะยืนหยัดยืนยงคงต่อสู้ไปได้ และก๋ายเป๋นผู้ขวางโลกไปในตี้สุด เพียงแต่นิทานอีสปตี้สามารถนำมาสาธก หื้อเจริญก๋ายเป๋นผู้กล่าว เป๋นผู้ขวางโลกไปในตี้สุด ขวางหูขวางต๋า อู้ก็บ่เหมือนเปิ้น บ่เหมือนต้าน เพียงแค่นิทานอีสปก็สามารถควบคุมความประพฤติดื้อรั้นของละอ่อนและเยาวชน ซึ่งก็เปรียบเสมือนห่อผ้าขาวเนาะ ตางสายใหม่ล่ะ ตางสายใหม่ก็คือตางออกของชีวิต ดำริดำรงชีวิตของคนรุ่นใหม่ และหมู่เขาหันว่าชาดกเนี่ยมีประวัติศาสตร์ต่างๆ พระพงศาวดาร ต๋ำนานต่างๆ ก็เป๋นเรื่องก๋านหลอกลวง เหลวไหล ไร้สาระเนาะ ควรจะฟรีทุกอย่าง ควรจะมีอิสระเสรี กตัญญูกตเวที เพื่อจะหื้อ เพื่อต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ เป๋นข้อผูกมัด ปัดทิ้ง ฟรีจ๋นบ่ยอมนุ่งจั๊นในอึดอัดนะ เปิดฮับเอาอารยธรรมตางวันตกเต๋มตี้นะ พยายามนั่งอยู่ไหนก็นั่งปกขาแกง ปกขาไก่ง่อนเนาะ บ่เหมือนเปิ้น บ่เหมือนต้านเนาะ อย่างตี้จะประพฤติตั๋วหื้อตรงกั๋นข้ามกับตางสายเก่า นับแต่ผู้อู้พยายามทุกอย่างตี้จะประพฤติตนหื้อเป๋นตั๋วอย่างนะครับ ตางสายเก่านับตั้งแต่ได้เฝ้าพยายามทุกอย่างตี้จะประพฤติตั๋วหื้อตรงกั๋นข้ามกับตางสายเก่า นับตั้งแต่ผม นับตั้งแต่คนอู้เฝ้าพยายามทุกอย่างตี้จะประพฤติตั๋วหื้อตรงกั๋นข้ามกับตางสายเก่า นับตั้งแต่ผมเฝ้าพยายามทุกอย่างตี้จะประพฤติตั๋วหื้อตรงกั๋นข้ามกับตางสายเก่า นับตั้งแต่ผมเฝ้าพยายามทุกอย่างตี้จะประพฤติหื้อเป๋นตั๋วอย่าง ขนบธรรมเนียมประเพณี เอาแต่ความสะดวกสบาย สะดวกนักมักง่าย สบายนักมักเกยตั๋วนะ เหลือตางสายใหม่ เพราะฉะนั้นตางสายใหม่ทั้งแยกออกเป๋นสองสาย คือสายตี้มีอุดมการณ์และสายตี้บ่มีอุดมการณ์และสายตี้มีอุดมการณ์ ตางตี้บ่มีอุดมการณ์ก็คือตางสาวพวกเพลย์บอยเนาะ เพลย์เกิร์ลหรือฮิปปี้ เป๋นโก๋นะ ใหญ่กับตี้กับตางอย่างอั้นอย่างอี้กะ เป๋นเจ้าสำราญ เอาแต่ม่วนงันสันเหล้า เจ๊าฮาเย็นเฮ ดึกเซสว่างซ้ำ มีชีวิตอยู่เพียงวันนี้ วันพูกนี้บ่สำคัญ พยายามมอมเมาตั๋วเองหื้อเถิงสวรรค์ดิบๆ นะ โดยก๋านสูบกัญชา ฝิ่น เฮโรอีน ตี้มันอยู่ในเครือข่ายก็พยายามหื้อมันเป๋นบรรทัดฐาน ขอหื้อขึ้นสวรรค์ในชาตินี้เป๋นต้น ฉะนั้นหมู่คนตี้ต๋ายตังเป๋นเนี่ย พิก๋านตลอดชีวิต บาดเจ็บสาหัส เอาก็พบเขาได้ทั่วไปบนถนนทุกสาย แหมพวกนึ่งก็เป๋นพวกตี้มีอุดมการณ์ คือบ่อ่านตำราว่าด้วยก๋านปลดแอก ว่าด้วยก๋านปฏิบัติวัฒนธรรมเนาะ อันประชาชนทุกคนมีแอกบนบ่า เว้นแต่ตั๋วเฮาคนอู้เนาะ หันช่องตางตี้จะอุทิศตั๋วตนเป๋นอุดมการณ์ ก็จะทำอะหยังก็เพื่อประชาชน มุ่งมั่นจะปลดแอกหื้อก็เพื่อประชาชน มีเวลาจะโกนหนวดโกนเครา หมู่นี้ส่วนมากก็จะหื้อหนวดเคราลุ่มร่ามรุงรังเนาะ เสื้อผ้าบ่ต้องขัด บ่ต้องซัก ในนอนก๋างดินกิ๋นก๋างทรายนะ เดินตางไปขึ้น เดินขึ้นดอย ดอยห้วย ขึ้นเขาลงเขานะ ขึ้นเขาลงเขา ขึ้นเขาลงเขา บางทีบางครั้งก็เป๋นสิ่งตี้เป๋นประโยชน์ เป๋นก๋ำลังใจ๋นะ จ๋นบ่เป๋นอันกิ๋นอันนอนก็มีเนาะ ฉะนั้นคนของประชาชนก็ต้องทำใจ๋ หลายสิ่งหลายอย่าง จึงนำมาเป๋นบรรทัดฐานอู้ได้สองกำ ต๋อนนั้นก็ถือว่าศัตรูของคนเดินทางนะ สายเก่าคือหมู่เดินทางสายใหม่ ศัตรูของผู้เดินทางสายใหม่ก็คือพวกเดินทางสายเก่า เมื่อพวกเดินทางสองสายปะกั๋น ณ จุดใดจุดนึ่ง สงครามปะทะก็เกิดขึ้น เป๋นต้น พุทธเจ้าตรัสทางสาย ทางประเสริฐไว้แปดเส้นแปดสาย เพื่อเผื่อเหลือ เผื่อขาด แปดเส้นเป๋นทางประเสริฐ เดินไปสู่อิสรภาพ เสรีภาพ และสันติวรญาณ ทางแปดสายก็คือหันชอบ ดำริชอบนะ พุทธธรรมชอบ ทำก๋านทำงานเมื่อเลี้ยงชีวิตมาก็จะ เป๋นบรรทัดฐาน พยายามในช่องตี้ชอบ เจ็ด ระลึกชอบ แปด ตั้งใจ๋ชอบ ทางนี้เป๋นธาตุแห่งความไม่ส้มเนื้อนะ ไม่มีอันตราย ปลอดภัย ปราศจากกิเลสเครื่องเศร้าหมองใจ๋เป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้ได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋ามาเถิงช่วงสุดท้ายเนาะ พยายามบางอย่างต้องใจ๊เวลา เป๋นผู้ใหญ่ก็หื้อใหญ่แต๊ๆ หื้อนอนคว่ำ เป๋นผู้น้อยก็หื้อนอนหงาย บัณฑิตท่านลิศนาไว้ เป๋นผู้ใหญ่เป๋นให้ดีต้องมีหลัก เด็กก็รักชื่นชมนิยมทั่ว ไม่ใช่ใหญ่เพราะกายแก่ใน ให้แก่ตัว ผือพระมั่ว ไม่มั่ว มามั่วเหรอ หรือเหมือน หรือเพราะมัวขาวหงอกสีดอกเลา เป๋นผู้ใหญ่ต้องรู้หลัก ชวนทุนนักปราชญ์ให้โอวาท ไม่ใช่มาอู้ด่าเขา เป๋นผู้ใหญ่ต้องรู้หลัก รู้หนักรู้เบา ไม่ควรเอาอำนาจมาฟาดฟันกัน อันนี้เป๋นต้น ญาติโยมสาธุชน จะไปลืมเน่อ วัดจ๊างก๊ำก็จะมีงานบวชพระเป๊กตุ๊ ในวันตี้ 6 เป๋นวันจักรีบรมราชวงศ์เนาะ ภาคบ่ายกิ๋นข้าวตอนแล้วก็จะมีพิธีแห่แตนแต๊กั๋นต๋ามภาษาป้อนาคแม่นาคเนาะ ต๋ามธรรมเนียมประเพณี ก็ถือว่าเป๋นสิ่งตี้นำมาซึ่งศาสนบุคคล สำหรับหลังวันตี้ 15 เมษาไปแล้ว หมู่บ้านใด รายก๋านคลื่น 104 คลื่น 96 ไปเถิงไหน มีลูกมีหลานบริวารญาติมิตร คนใกล้ชิดสนิทสนมใค่บวช ก็สามารถแจ้งความประสงค์ได้ ไม่มีค่าใช้จ่าย แต่ต้องยื่นเอกสาร มีคนรับรอง มีภูมิลำเนาตี้มั่นคง มีเป๋นจะเป๋นนะ นะ เป๋นจะเป๋นนะ บ่อยู่ไปเรื่อยไปเตื้อย บ่เป๋นสัมภเวสี บ่ใจ้เป๋นผีตองเหลืองเนาะ ตองมัน อยู่เป๋นจะเป๋นนะ เป๋นกิจจลักษณะ ก็จะเกิดเป๋นมงคล โสตถิผลกับตั๋วกับต๋น ผู้ตี้ประสบพบเห็น คบค้าสมาคม ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ด้วยบุญกุศลตี้อาตมาภาพได้กระทำบำเพ็ญวันนี้ ตั้งแต่เจ๊ามาก็ขอเป๋นลาภเป๋นผล เป๋นมรรคเป๋นผล เป๋นบารมี หื้อต้านตังหลายหลับเป๋นสุข ตื่นเป๋นสุข ดังพุทธคาถามหาจักรพรรดิว่า นะโมพุทธายะ พระพุทธไตรรัตนญาณ มณีนพรัตน์ สีสหัสสะสุธัมมา พุทโธ ธัมโม สังโฆ ยะถา พุทโมนะ พุทธบูชา ธัมมบูชา สังฆบูชา คีทานัง วรัง คันธัง สีวลี จะ มหาเถรัง หัง วันทามิ ทูระโต หัง วันทามิ ธาตุโย หัง วันทามิ สัพพโส พุทธ ธัมม สังฆ ปูเชมิ สัพเพ พุทธา สัพเพ ธัมมา สัพเพ สังฆา พะละปัตตา ปัจเจกานัญจะ ยัง พะลัง อรหันตานัญจะ เตเชนะ รักขัง พันธามิ สัพพโส พุทธัง อธิฏฐามิ ธัมมัง อธิฏฐามิ สังฆัง อธิฏฐามิ สัมปติจฉามิ เพ็งเพ็ง พาพา หาหา ฤๅฤๅ สัมปติจฉามิ นาสังสิโม พรหมา จะ มหาเทวา สัพเพ ยักขา ปะรายันติ พรหมา จะ มหาเทวา วิลาภา ภวันตุเม มหาปุญโญ มหาลาโภ ภวันตุเม มิเต พาหุหะติ พุทธมะอาอุ นะโมพุทธายะ นะโมพุทธายะ พระพุทธไตรรัตนญาณ นะโมพุทธายะ วิระทะโย วิระโค นายัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะ มานีมามะ พุทธัสสะ สวาโหม สัมปติจฉามิ เพ็งเพ็ง พาพา หาหา ฤๅฤๅ ก่อนท่านนอนหลับไปในคืนนี้ จงตั้งดวงฤดีไว้ให้มั่น นึกถึงทานศีลภาวนาที่กระทำ และยึดมั่น ปลดปลง ปลดปล่อย และก็ปล่อยวาง หลับเป็นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธ โย แคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโส ภะคะวา ธัมโม โย แคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโส ภะคะวา สังโฆ โย แคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโส ภะคะวา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง